NMT channel ကိုနားဆင်အားပေးနေကြတဲ့ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်။ကျမတို့ရဲ့ channel လေးကနေပရိသတ်ကြီးတို့အတွက်စိတ်ဝင်စားဖို့ရကောင်းတဲ့ပရလောကဇာတ်လမ်းကောင်းလေးများစွာကိုတင်ဆက်ပေးနေပါတယ်။ဒီနေ့မှာပရိသတ်ကြီးတို့နားဆင်ရမှာကတော့စာရေးသူအက္ခစောရေးသားထားတဲ့ဖျက်မှန်ဇာတ်လမ်းလေးတစ်ပုဒ်ဖြစ်တဲ့ထန်းပင်ကွေရာတပတ်ကြီးဆိုတဲ့ဇာတ်လမ်းလေးကိုပရိသတ်ကြီးတို့ကနားဆင်ရမှာပဲဖြစ်ပါတယ်ရှင်။အချိန်အားဖြင့်1990ခုနှစ်ဝင်းကျင်ခန့်ကဖြစ်တဲ့ထောက်ကျန်လမ်းဆောင်အနီးမှာတရက်ပြောလို့အမိရတဲ့အရက်ဖြူဆိုင်တစ်ဆိုင်ရှိရဲ့အဲ့ဒီဆိုင်မှာဒီရဲ့အနီးတစ်ဝိုက်မှာလူတိများကြော်ကြားတဲ့ဆိုင်တစ်ဆိုင်ဖြစ်တယ်။ညနေနေဝင်ရီတရောချိန်မို့လို့အဲ့ဒီရက်ဆိုင်လေးမှာအရက်တောက်တဲ့သူတွေအများအပြားနဲ့စီကားလျက်ရှိရဲ့အဲ့ဒီချိန်အရက်ဆိုင်ရဲ့အတွင်းကိုအရက်မြင့်မြင့်ထွားထွားချိုင်းချိုင်းနဲ့လူကြီးတယောက်ဝင်လာတယ်။အရက်ဆိုင်အတွင်းကိုတစ်ချက်ဝှေ့ကြည့်လိုက်တဲ့အခါဆိုင်အတွင်းမှာရှိတဲ့စပွဲခုံတွေအားလုံးကစားတောက်သူတွေနဲ့ပြည့်နှက်နေပြီဖြစ်တယ်။အဲ့လူကစိုင်းတောင်းတနေရာမှာရှိတဲ့စပွဲတလုံးကိုကြည့်လိုက်ကနှက်ခမ်းတွုံယုံလေးပြုံးလိုက်ပြီးတော့အဲ့စပွဲဝိုင်းစီကိုဥတီသွားလိုက်တယ်။ဟာကြားသားမှုစုတိုးင်းနဲ့ငပွားတို့ဒီမှာလာပြီးတော့ခေါင်းချင်းစုံနေပါလားကွ။ထိုင်ကုန်မှာထိုင်နေတဲ့လူနှစ်ယောက်ကအဲ့သူကိုမော့ကြည့်လိုက်ကဟာကိုဘာတက်ပါလား။အေးငါမင်းတို့နဲ့အတူတူဝိုင်းလို့ဖြစ်တယ်မို့လား။တိတ်ဖြစ်တာပေါ့ဗျာ။လာလာဒီဘေးမှာလာထိုင်။တိုးဤဆိုတဲ့သူကအနားမှာရှိတဲ့တစ်သားခွေးချီခုံလေးတစ်ခုကိုဆွဲယူလိုက်ကစပွဲကုံနီးမှာချပီးလိုက်တယ်။ထောင်ထောင်မောင်းမောင်းနဲ့ကိုဘတက်ကအဲ့ဒီခွေးချီခုံလေးမှာဝင်ထိုင်လိုက်တော့ဒီချိန်ဆိုင်ရှင်ဦးရကိုဘတက်နောက်ရောက်လာကဘာတက်တောင်ရောက်နေပြီို့ဒါနဲ့အရင်တိုင်းပဲလား။အရင်တိုင်းပေါ့ဗျာဘီအီကောင်းကောင်းအပြင်းပြင်းပဲချအမီးကတော့ကြက်ခွေးပေါ့။ကြက်ခွေးကတော့လကားတိုက်ပါရဲကွာဒါနဲ့ငုံထဲအောင်မလားထဲတာထဲဗျာဆိုင်ရှင်ဦးကြီးထွက်သွားတဲ့အခါကိုဘတက်ကဟာတူ ਈ မင်းကိုမတွေ့ရအောင်တပတ်လောက်ရှိတော့မယ်ငါမင်းချမ်းသာသွားလို့များစိုက်ကားမင်းတော့တာလားလို့ထင်နေတာကွာဟာဗျာဘယ်ရတာချမ်းသာရမှာလဲချမ်းပင်ကွေကတပတ်ကြီး၆ခံလိုက်ရလို့ကြုတ်ဖြားနေရ၄ငါးရက်ကြာတယ်ဗျအခုမှပြန်ပြီးနေကောင်းလာလို့စိုက်ကားပြန်ဆွဲနေတာကိုဘတက်ကမျက်မှောင်ကျုံလိုက်ကနေပါအောင်ကွာချမ်းပင်ကွေဆိုတာဘယ်ချမ်းပင်ကွေကိုပြောတာလဲဟာဘယ်ချမ်းပင်ကွေရမှာလဲဗျာကိုကိအကျော်ဆက်ကူဆန္နာထမ်းပင်ကွေကြီးလေဟာကွာမင်းဟာဟုတ်ပါမလားအဲ့ဒီလောငါတယောက်တည်းဖြစ်ဖြစ်ပြန်နေရဒီတသက်ပဲကွာဘာချောင်းလက်မှမခံရပါဘူးမင်းရလဲတိုးကြီးကအရက်တစ်ခွက်ကိုကောက်မော့လိုက်ကကျုပ်ကမဟုတ်ပဲပြောမလားဗျကိုဘတက်တာမသိရင်နေမှာအဲ့ဒီထမ်းပင်ကွေကအချောက်လန့်ကျန်းတာလူတိုင်းသိရဲ့ငါတော့မယုံပါဘူးကွာကျုပ်လည်းအစမယုံပါဘူးဒါပေမဲ့ဟိုရက်ပိုင်းကလက်တွေ့ကြုံတော့မှယုံသွားတာဗျအခုလေနေကင်းကြောင်တော့အဲ့ဘက်လန်းကိုစိုက်ကားငှားရင်တော့တိတ်ပြီးတော့မလိုက်ရဲတော့ဘူးဗျတူကြီးရဲ့စကားကိုကြားတဲ့အခါကိုဘတက်ကတဟားဟားနဲ့လှောင်ပြောင်ရှီမောလိုက်ရင်မင်းကိုကကြောက်တက်လို့ပါတူကြီးဟာကဲပြောစမ်းမင်းကိုတပတ်ကြီးကဘလို့ချောက်လိုက်လို့လဲကွအိန္ဒိယပေါ့ဗျာကောင်းကင်မှာမိုးတွေကလည်းခတ်အောင်အောင်ရဲ့တူကြီးဟာအရက်ဆိုင်နေရန်တနေရာကိုငေးကြည့်ရင်းနဲ့သူ့ကြောင့်တွေးခဲ့ရတဲ့ဖြစ်ပျက်တွေကိုပြန်ပြောင်းပြောပြတယ်ဟဲ့တူကြီးစိုက်ကားအားလားပြေလမ်းမအတိုင်းစိုက်ကားနင်းလာတဲ့တူကြီးကိုထောက်ကျန်လမ်းဆောင်အနီးမှာမိမကြီးတယောက်ကတားလိုက်တယ်။အဲ့ဒီမိမကြီးကထောက်ကျန်စီထဲမှာကုံချောက်တွေချောင်းနေသူဖြစ်ကတူကြီးနဲ့အတော်တန်ရင်းနေရဲ့။စိုက်ကားသိမ်းပြီးတော့တရက်ပြော်သွားမလို့ဗျ။အားလာတော့အားပါရဲ့။အားရင်ငါ့ကိုကူညီစမ်းပါရဲ့။ဟောဒီလက်ဆွဲချင်းုံလေးကိုလုံးခွင်းဘက်ကိုပို့ပေးစမ်းပါရဲ့။ခမရကမလိုက်ဘူးလား။အေးငါညမတယောက်မနဲ့ပြန်စွန့်အပ်ကြရဲ့။အဲ့ဒါသူချက်ပြုတ်ဖို့ငါထည့်ပေးလိုက်တာ။ငါမှလည်းအလုပ်တစ်ဖက်နဲ့ဆိုတော့မလိုက်အားတော့ပါအောင်ဟာ။နေမဲ့တော့ပို့ပေးပြီးတော့ပြန်လာခဲ့ပေါ့။ဟာဗျာမိုးတောင်ချုပ်တော့မယ်ဗျ။ဒီခါအဲ့မိမတူကြီးကိုကြည့်ကဘာလဲနင်ကကြောက်လို့လား။အဲ့စကားတူကြီးရဲ့တက်တီကိုစွာပေးလိုက်တယ်လို့ဖြစ်သွားတယ်။ဟာကြောက်မလားဗျ။ကျုပ်နာမည်တူကြီးဗျတူကြီး။ဘယ်ကောင်ကိုမှမကြောက်ဘူး။မိုးချုပ်တော့မယ်ဆိုတာကျုပ်စိုက်ကားတိတ်တာနောက်ကျရင်အုံနာကကျုပ်ကိုရစ်နေမှာစိုးလို့ဗျ။အေးပါရဲ့ငါပူပူတတာပေးပါမယ်ဟာ။ငါမှလည်းနင်မဲ့ခိုင်းစရာရှိလို့ပါ။မိမကြီးကပြပြောဆူဆူနဲ့စေရန်၃ရွက်ကိုထိုးပြလိုက်ရာဒူကြီးတယောက်လိုက်တင်မလိုက်တင်ဆုံးဖြတ်ရတော့တယ်။30ဆိုတဲ့ငွေပမာဏအဲ့ခေတ်ကနည်းတဲ့ငွေကြီးမဟုတ်ဘူးလေ။ဒီကနေဆိုရင်တိတ်ဝေးတာမှမဟုတ်တာ။အပြန်ကြရင်လည်းမော်ဘီဘက်ကနေထောက်ကျန်ကိုလမ်းကြုံလေးပါလိတင်လို့ရတာပဲ။အဲ့လိုတွေးလိုက်ပြီးရဲ့နောက်စေရန်၃ရွက်ကိုလှမ်းယူလိုက်တယ်။ပေးပြပေးပေးကိုလုံးကွင်းနာကိုရောင်းရင်ရပြီမဟုတ်လား။အေးရတယ်လေ။အဲ့နာမြင့်စန်းလို့မေးလိုက်ရင်အားလုံးသိရဲ့။တူကြီးကဆွဲချင်းကိုစိုက်ကားရဲ့ဘေးခုံမှာတင်လိုက်တယ်။ဒီခါဆွဲချင်းရဲ့အတွင်မှာအသားညီနံကိုရလိုက်ပြီးဆွဲချင်းကိုကြည့်လိုက်ရာဆွဲချင်းအောက်ဘက်မှာအမဲသားတွဲတွဲဝက်သားတွဲတွဲကိုဖက်နဲ့ပက်လိုက်ထားတာကိုတွေ့လိုက်ရှာ
เอ้ยคิดการจะจุ๊ยการต้องมาดูใจตียามูต่างอะไรอยู่ดูอะไรแต่อยู่จ้ากันอินพันเนี่ยทุลิชีจุ๊ยอ่ะลิลี่จะชวนชวนเนี่ยใส่กางเกงสั้นเนี่ยลากันกูเกี่ยวกับพี่ตันพี่เอ๋ค่ะป้าวินจี้อ่ะมองดูพงษ์นั้นตัววิพีจีเนี่ยนี่ชาวนาเอ๋ค่ะเช่นกันพี่ไม่รู้เทนเลยแล้วไปว่าจะพัดจะมาเลยลูนี่เอ็นี่ขัดใจเจ้าตาเสียรับว่าจอยก็เส้นสูงเอาไม่หนีไปเอ้ยรู้ว่าเช่นกันพี่เล่ามาเนี่ยเช่นลูตัวลูลาเช่นเนี่ย ก็เรียนยันนี่เท่าไหร่จอยตัวละเต็มสิโอให้เวทตัวเรียนหนูก้าจีเรียนกงเทงก้าเรียนตาพี่ตันตัวละจ้าจะเป็นเมฆก้าสก้าอันลุงเจ้าเลยดูยี่สก้าเนี่ยไรเนี่ยบัวจะพี่เอาพี่เนี่ยชัวร์สับอยู่ละมูว่าพันเนี่ยพี่เราจะได้เอาทั้งกูสามปีโอทำเนี่ยไม่ได้เนี่ยไรเจแล้วมีใจเนี่ยจะได้เนี่ยจะได้เสร็จเจ้ากามีใจจะโตเนี่ยไม่มาเลยอ้าลุงเนี่ยจะเป็นพี่เอาพี่ตาเนี่ยไรเจมูจะเช่นไรปีโอเรียจะเช่นเป็นไรเจ้าค่ะ เอเชียมาทั้งเป็นจีนเนี่ยแรงกว่าจีนทุกคนมีหลายสายทั้งเป็นจีนเดียวมีหลายสายเลยค่ะโดยเดียวไปยังมหาวิทยาลัยเช่นตัวเลยสิ่งที่มาเลยสนุกสนานเพียงลำพังเองทั้งเป็นกุญยามากงสินพิจารณาเอเชียเนี่ยสิ่งพวกจะเป็นอะไรก็อาจก็เนี่ยนี่มีดีใจลีดจะก้าวไปกันในใจตัวเบียร์น่ะโดยเดียวจะอยู่ในจุดยังสิ่งเดียวเช่นนั้นไม่ไปกงสินนั้นเอเชียเนี่ยนิพพานลาเลียทั้งเป็นเดียวพิจารณาอย่าง นี่นี่เลยใส่กาต้องกันในเช็ดตัวเลยกงสินพิจารณาอาศัยมันนี่เนาะเช่นเนี่ยตัวละนายเนี่ยใส่กาคุโรเป็นต้องเป็นต้องกันในเช็ดตัวกาเสียสุดมีอาเป็นพิจารณ์เลยโดยอาเมจะทายกาอาศัยนี่เป็นไหมใส่กาที่แบบเนี่ยนี่ไม่จารอตัวเป็นเนี่ยเลยเสียวมันเล่นเอาเบาที่ใครโดยเนี่ยเป็นใส่กาขบมาเจนทารีสวยจริงจี้อาตัววงเนี่ยใจแค่นี้ไปเลยเสียสิจะเชื่อตัวเหตุไหมเอ้ยสวยจริงจี้โอแล้วพี่พิจารณ์จะพักกันไหนเนี่ยมีจุดอะไร โดยเจ้าเศรษฐาต่อท่าเศรษฐาก็ใส่กาบาร์มาอัดเต็มสองท่าเลยแต่ไปลงหัวเล่นในสนามพี่อยู่เลยเจ้าใส่กาเนี่ยดูสิโรยี่จงยี่ต้องพิวนายบุนัดเอาแค่ชีเอแต่ไปลงตะลงกูอันนี้สองท่าที่พี่อะคุณเลยเอ๋เลจิวจุยไล่ใช่เช่นแล้วจะพักกาแต่ไปลงอัดเต็มพิวไล่เมย์แต่ไปลงในเศรษฐีโอไม่นั่งเนี่ยเลจิวอากงเลยไล่จ้าจะเป็นเมย์เอ๋เลจิวใช่ยาดีมาแต่ถ้าว่าจะอู้กูใช่ยาอะไรเนี่ยมาดูเว้ยแต่เป็นจิตคู แต่ลองจิตคู่ใช้ในระยะตลอดคันซาไล่ชาบีเอ็นเอาอันนี้ระยะเจ้าตัวเองเลยจ้าใช้ได้เช่นเจ้าอ่างตัวใหญ่เฮ้ก้าเปลี่ยนชะเมื่อไหร่กูเปลี่ยนชะไรสันตัวเองเป็นสักการ์นี่อ๋อเหี้ยเปียวเอ๋เลจิโอต้องเลือกคันสั่นละทุ่ยใจนี่มีดีใจสักการ์เอ็นเอาไปมาเว้นละนี่มีลงจีนนั่งกูมีจุดไรสักการ์สักการ์มาวงกันในจุ่มเปียวทางตัวเลย ไอ้ทั้งปีจี้อ่ะตัวเองใส่กางเอาไม่อยู่ไก่เหนียวเปียวมาเต็มเลยใช่ไหมพี่เจ้ตัวเองที่เอาการละมาบอกเจ้าจ้ากับยังคงทำอะไรเด็กค่ะตัวเองใส่กางมาเป็นหนีหมูบ่ทองเป็นหลานหนีวิพี่เจ้ตัวเองสินามันนี่รอไว้เชื่อใจกูทั้งปีกี้ยาเท่าจะหลานสาวกูเป็นยามมันมันตีเช้าตัวหลีรอเลยฮ่าฮ่าไม่เปล่าหรอกบ้างเวลาตัวเองอ่ะงั้นเราจงยักขึ้นไปกว่าตัวเองใส่กางหน้าทองพี่เอ๋ค่ะกูพาเธอเดียวขึ้นทุกขั้นสิมอลหลีรอเลย จอยอ่ะนั่นเนี่ยจอดาชัดตัวกันมาเข้าไปเปล่าบ้างไม่รับจ้ะเจ้าก็ขมยาลูกพัชรุ่นเลี้ยงเจ้าอย่างมาเลยเจ้ากูรันจุยเกลอมาเจ้าเลี้ยงจงตัวรับจ้ะกูว่าเจ้าก็ไม่ชอบเป็นเมย์งับป้าเราชงจีตัวเลยเขาเจ้ากูว่าเจ้าไอ้กูอยากจะเข้าใจนะจอยมาเปล่าเนาะเท่าเจ้าใส่กาดมาเรียวมอบีอาใส่กาดมาเรียวไอ้ทั้งเป็นกูยังเป็นเอาเนี่ยนี่มูโซส่วนมาเพียเยอะอยู่อ่ะอาซาดาวดีอาตาใส่งาใส่หนีไปปูร้ามาสู้ดีเลย
ไม่จ้าเขามาเป็นงูจะท้องท้องท่านี่จะกุยดองหิ้งกูลาชาเป็นประมาณจะเช้าจะเข้าหนีกูตุ้ดีจะจับเจ้าท่าเลยจะเจ้าเย่จุยกูกุยดองจักรีปป้าลีเทท่าเราคัดท่าเปียงงูจะลงเลยสุดเจ้าเย่จุยกูพังเทท่ากันงูกำปป้าผิวท่าเราจะไม่ใจนี่เลยกูบ้าเต๋อมาสุดเจ้าเย่จะส่งคัดท่าเปียงเนาะกลางไอ้จ้ากว่ากระดุยอยู่เส้นตัวเราเป็นกูบ้าเต๋อมีอะไรท่าไว้ลาเปียไปหอบบ้านมันเลยกว่า Hey, minum saya mah, ame jojo yadi lah. Siapa boh, kuba tayye? Eh, hari tu boleh lawat sama gua. Minum saya ame jojo ali. Hari tujuan tak kena lawat ame jojo itu, amnyai tarik gua. Saya sih uji pintu tuan yang kamaro ngapa sekarang sedih. Tane, jauh leli, aigui jang jauh leli ya. Aigui mah tay tu leh sih suwe. Tay nasi ni bari tu ya jadi suwe. Naku kaya mah yang sih mesir kuba taka, wibawa ame mau jaga jin. Labia mi gua, pa tai si ya le gua, pa yue sei tai la. Ha ha ha. Ubiya, tai pa su ni ma pa tai le su ro, jow ti me labia,
追不来了，就把这个人追不来了。嘿，多少毛瓜？古巴大哥要背来家母，我爸这样一小块古毛到来个。哎呀，罗上对一百的。哎，这呢话，比来马子嘛，家东票都内把来，毛边内挑战咱嘛，前赛下赛都当都当打的实在。哎，当都的呀，明明容易一下出公里哦，挑战是有端要强差差的是。明天开始米不转，明天稍稍他个。当季的有月比哦，挑战我燃烧比哦，是要出在。谁得没买这样呢？三年一月开始也刚来这样做啊。毛病没办法呢，挑战是有皮兰马鸡蛋无敌的燃烧拉开在。明天看威力威力一切没落，你们乖的呗呢？刚来完成这块嘛，没处理战胜你吧嘞。当明年要自家的表表呢燃烧来，哎，两边子你又要拉开？别不完成嘛，娃娃多几日时也将欧买你个，领养刚上门呀对吧？三年大学刚来时啊，人类这米得了巴拉贝美，这开阿公妈手拉将一千匹出没差呗。得吃得吃的充分个，大米你要燃烧哪家精品的？两闺蜜要米一千嘛，哪里等你有咋样嘞？哪里多拉你一等你，哪里有我按最忙你一等我咋来下这没品的？阿妹，哪里等咋来的？一个那挑战我多来那片没喏，打入那种来路上没听呢。哎，这个毛病啊，三岁的都嘞。谁会穿着对呀？哪里人呢？多难得的皮呀！刚里呀，两种来钱放下嘞。阿妹皮多啊，谁让刚月差人两毛得吃几个？嘿哒，提单的也没有。哪里送人嘞？这来那来包。阿苦啊，来单来是多难也包没。可老单里、粗单里送人嘞，年里两百大。没跟表妈，哎，刚里呀，拿送的地产拿厂来没？好吧嘞，哪里嘛得钱呢？皮包没啥。十零二岁的皮那天多了你一等你皮的，来等你家人嘛，努力自家表你一等我来家人。当明年要一等你有拿顺便要再少多家人，难怪一想嘛，一等你要不母数年来。这边没票票来的高粱麻子得亏嘛，哪来么表呢？路易路车让么重要？这边没一等你要了一等他家里下班嘞。嘿哒，两宝这明年投资人，没跟表来讲，两妈宝这明年投资来啥？蓝妈看学习的飘飘转转刚里里恩来进来刚蓝妈只有撇单比较多了你在。哎刚没有都得得得看阿妈妈面给不。别刚没有撇单说好了没看门来嘛。哎刚里啊刚也讨论起戏没了听呀个刚蓝妈只有里面刷撇姑你。来等暖等是刚掉等你啊嘞。哎刚里里是嘛咋你啊这没撇单。刚里里啊这拍拉巴到一阿尊亚你穿哪家个。刚来嘛，这拍成，娃娃早已准有中文个标轨打扰嘞。叔叔帮阿七，俺们你看哪么咋来哟？哎哟嘛，明显撇多啊，大爷那个谁个阿皮特牌呢，都是真来给咋嘞？挑战小看你嘛，大米你要，我讲这裤嘛穿个阿毛皮你咋嘞？阿米，大路裤那追给了，怕你嘞？哎，阿米咋不拉着哩？哎呀，大男生你别大爷，比如啊，不讲不讲，本身哩说不没，来等路等你穿的呀，出身那么好啦。阿燕谁路子也表给他阿雷雷阿里阿妮娜嘛带着戏也路表不来说阿妹听阿罗雷带男生的带水啊带表那撇钱撇马大诶阿撇个阿拉爸呗表阿个里啊就把一呗表都过来面给他用这么些过把大家阿希望你罗雷没表啦不必要有这么些有阿爸诶没把伊啊带的麦咖里能量自他帮下来过哈哈哈哈我不爱这个我不把这个没想别没注意啊搞你个。骗奶奶一个带男生啊把拉到没地屋哎贵嘛明个里里塞咖喱咖喱有得大比我洗着这一个。没白不干毛呢各位忙有地也没啦。地要地耶带今天挑战我呗蓝咖水毛你也都没好啦。一个人啊都蓝咖没毛哩都要供电都进毛哪个想供那比如了送上干毛那不挂啊。这一道理挑战我十八拉差不多比如卡里一边嘛你要来猫那边说别挂。表演送人的周一啊一些这个猫到来别人呢可以跟你留下来人。哎呀哎两个人来找着明个里调个高大的说别挂。你要没手机咋嘛明个里来打打死了各位猫啊来两个个里天比较高某高点多大不都来奶奶爸爸手点后拉挂啊。后大不他那也是表宝。哎，明个里啊，刚我查查嘞，瓜，各位妈妈刚忙呢，哎，明个里有记者在表演，不是家大看病，忙啦啦嘞，瓜，明个里啊嘞，爸妈变么表演，刚没公里啊，苏呗，刚忙呢，毛病老少着，哎，明个里也帮我奶奶干来这卡，
tu bang a lu ne ma tu be ye ge dong yi lu e set ni ya be de ko yin maung le jao jao ne ka the ya mi lo phwe mi te cha chi lai daw ma ai maing gali ye myat na ma na khong ni ba set di ma pa u de kwa ha bya jao sia kaung lai da na thong yin jet tain naw tha de bya e da re ma ka de u no ko yin maung a jao daw ro ai maing gali ya tu o khon au bi tu le bin o a tin nyet da be de he ကုံရင်မောင်လေအားကုန်ယုံပြီးကားတကားဖွင့်ပြီးတော့ခုံချပြေးတာဖက်နဲ့တောင်မပါဘူးတဲ့ကွာဒီလူကန်ကောင်းလို့မသိတာအဲ့နောက်ပိုင်းကလေးကညာဘက်ဆိုရင်အဲ့ဒီနေရာကနေကားဖြတ်မမောင်းရဲတော့ဘူးတဲ့ဟုတ်ပါကွာငါသာဆိုရင်လည်းကြောက်မှာပဲကွာဒီခါကိုပါတက်ကစပွဲကုံကိုဝုန်းကနေထုထည့်လိုက်တာကြောင့်တဆိုင်လုံးငြိမ်ကြသွားကကိုပါတက်ကိုဝိုင်းကြည့်နေကြတယ်ဟဲ့ကောင်လေးမင်းတို့ကောင်ကြီးကငါကြောက်တွေ
ဲဆိုလားတပတ်ဆိုလားအဲ့ဒီကောင်ငါတခါမှမတွေ့ဘူးကွာဟာဒါတော့ကိုဘတက်ကတမင်ကပ်ပြီးတော့ပြောတာပဲဗျဟုတ်တယ်ကိုဘတက်ကိုဘတက်မယုံဘူးဆိုရင်အမဲသားဆွဲပြီးတော့အဲ့ဒီလမ်းကြီးဖြတ်ကြည့်လိုက်စမ်းပါဗျာမင်းတို့ကငါ့ကိုစိန်လာခေါ်နေကြတယ်ပေါ့ဟုတ်လားငါနာမည်ဘတက်ကွာဘတက်ပါဝနဲ့ချောင်းမှာဘတက်ဆိုရင်မသိတဲ့သူမရှိဘူးဟေးဆိုင်ရှင်ဆိုင်ရှင်ဆိုင်ရှင်ဦးလေးရကိုဘတက်ရဲ့အနေကိုရောက်လာခဲ့တယ်။မင်းတို့ဆိုင်မှာအမဲသားစိမ့်ရှိလားကွ။အစိမ့်တော့မရှိဘူးကြော်ပြီးသားပဲရှိရဲ့။အေးအဲ့ဒါဆိုရင်အမဲကြော်၅ချက်ကိုငါ့အတွက်ထုတ်ပေးစမ်းကွ။တလောက်တောင်ဖြစ်တဲ့ကောင်လေး။မင်းတို့ပြောတဲ့အဲ့ဒီလမ်းအနေငါအမဲကြော်ထုတ်ကင်ပြီးတော့ဖြတ်ပြမယ်။ကိုဘတက်ခမရတရေမယုံဘူးဆိုရင်ရှောက်ပြီးတော့မလုံနဲ့နော်။နေစမ်းမှာကွ။ဟောဒီမှာတွေ့လားတမ။ဘာတက်ကိုတရေဖြစ်ဖြစ်လူဖြစ်ဖြစ်လာစမ်းလို့မရဘူးကွ။ငါဓာတ်နဲ့တွေ့ရင်မင်းတို့တရေဥပွင့်ထွက်သွားမယ်ကွာဘာမှတ်နေလဲဘာတက်ကအပေါင်းအရင်တန်တန်နဲ့ပြောဆိုနေရအောင်ဆိုင်ထဲကလူတွေကကြည့်တာတယောက်တစ်ပေါက်ပြောဆိုနေကြတယ်တွေးရတော့တပြင်းတစ်ချက်ကိုချကတားမရအောင်ဆိုရင်လည်းလှုပ်ပေါ်ကိုဘာတက်ရဟေးဒီမှာငါအဲ့ဒီကနေဖြတ်ပြီးတော့ဘာမှမဖြစ်ရင်မင်းတို့ဘာပေးမလဲကွာတွေးနဲ့ငပွားတယောက်မျက်နှာတယောက်ကြည့်လိုက်ကြရင်ကဲဗျာကိုဘာတက်ကစိန်ခေါ်နေမှတော့မထူးပါဘူးကိုဘတက်အမဲကြော်ဆွဲပြီးတော့ဖြတ်သွားလို့ဘာမှမဖြစ်ဘူးဆိုရင်နောင်နေကျုပ်တို့နှစ်ယောက်ကကိုဘတက်ကိုအရက်အဝတိုင်မယ်ဗျာဟုတ်ပြီလားဟာငါကလေဒါမျိုးမှကြိုက်တာကွာတရေကြီးမင်းရဲ့ဂျေဆုနဲ့ငါတော့မနဲ့ပြန်အရက်အဝတောက်မအောင်မြင်အောင်သေးတယ်ကွာဟာဆိုင်ရှင်ကအမဲကြော်လေးငါးတုံးကိုစီစိန်ဆက်ကူနဲ့ထုတ်ကတင်ဦးကျိုးနဲ့ချီနှောင်ပြီးတော့အတွဲလေးလှုပ်ပေးလိုက်တယ်ကိုဘတက်ကကြားသိငွေရှင်းပြီးရဲ့နောက်လက်တစ်ဖက်ကဘီအီးအရက်ပလင်းတစ်လုံးကိုဆွဲကတခြားလက်တစ်ဖက်ကအမဲကြော်ထုတ်ကိုကင်ဆွဲပြီးတော့ဆိုင်တွင်းကနေထွက်လာခဲ့တော့တယ်။လာပြီးနေနီးပြီမို့လို့အိန္ဒိယလာရောင်ကဝင်းဝင်းပပတာနေအချိန်ကခံမန်းကြီးည၈နာရီခွဲခန့်ရှိပြီဖြစ်တယ်။လူနေအိန္ဒိယကိုဖျက်တမ်းလာပြီးတဲ့နောက်မြို့အစွန်အပြားကိုရောက်လာတယ်။လမ်းဘေးတစ်ဖက်တစ်ချက်မှာရှိတဲ့လူနေအိန္ဒိယတပြေးပြေးနဲ့ကျဲပါလာတဲ့ကျဲပါလာပြီးတဲ့နောက်တစ်တော်ကြီးတွေနဲ့ခြံဝန်းကျဲကြီးတွေသာကြန့်ရှိနေတော့တယ်။ကိုဘတက်ကဓမြောင်တလက်ကိုခါကြထိုးကတချင်းတပုတ်ကိုဟစ်အော်တီဆိုရင်ကားလန်တိုင်လှမ်းလျှောက်လာခဲ့တယ်။လက်ထရရက်ပလင်းကိုတော့မော့ကမော့ကတောင်းရင်အရက်တစ်ပိုင်းကျူးခဲ့ပါပြီ။ဆိုင်မှာလည်းအရက်တစ်လုံးနီးပါးတောက်ခဲ့တာမို့ကိုဘတက်တယောက်ရေချိန်အတော်ကိုက်နေပြီဖြစ်တယ်။မကြခင်လာရောင်အောင်မှထမ်းပင်ကြီးတွေကိုလှမ်းတွေးလိုက်ဆိုင်လမ်းခွေကြီးမှာဂုံးစင်းဖြစ်တာကြောင့်ဖြူးနေအောင်မြင်ရတယ်။ကိုဘတက်ကအရက်ပလင်းကိုမော့လိုက်ရင်လာစံဘဲမလဲတကယ်မင်းလာစံပဇက်ကအော်ရင်နဲ့ဂုံးစင်းတိုင်းကိုဆင်းလာခဲ့ပါတယ်။ဒါပေမဲ့လမ်းတစ်လျှောက်တိုးကြီးနဲ့ငပွားတို့ပြောတဲ့တရေကိုအရေးရောင်တော့မမြင်ရအောင်။ညောင်ပင်ကြီးနောက်ရောက်တဲ့အခါညောင်ပင်ကြီးကိုတစ်ချက်မော့ကြည့်လိုက်မြေအကိုင်းခက်တွေဝေဝေဆဆာနဲ့ပေါက်ရောက်နေတဲ့ညောင်ပင်ကြီးဟာကြီးမားလွန်းလာပါတယ်။အလကားပါကွာဒီကောင်ကမဟုတ်တန်းတရားတွေကိုအရသာခံပြီးပြောနေကြတာဘာတရေမှမရှိဘူး။စိတ်ထဲမှာရေရွတ်လိုက်ပြီးတဲ့နောက်လမ်းဆက်လျှောက်ဖို့အတွက်ပြင်လိုက်တယ်။ဒါပေမဲ့စိတ်ထဲမှာတရေကိုစိန်ခေါ်ချင်လာတာကြောင့်ဟဲ့ကတပတ်ဆိုတဲ့ကောင်ဆင်းလာခဲ့လေကွာဟောဒီမှာမင်းကြိုက်တဲ့အမဲကြော်လေးပါတယ်ကွာလာစမ်းမလာယူလေကိုဘတက်ကလက်ထရအမဲကြော်ထုတ်ကိုကင်မြောက်ပြလိုက်တည်းရဲ့အဲဒီနောက်တစ်ဖက်ကိုလှဲကလမ်းလျှောက်လာတဲ့အခါဘုတ်ခနေတစ်ပင်ပေါ်မှာပြုတ်ကျလာတဲ့တန်ကိုကြားလိုက်ရှာတယ်ပြုတ်ကျတန်ကလူတစ်ယောက်ကျတာနဲ့မတူဘဲအိတ်ကြီးတိတ်ကျလာတယ်လို့အတန်ကြီးဖြစ်နေရဲ့ကိုဘတက်ကလည်းဘာရဲမဟုတ်အနောက်ကိုလှဲကြည့်လိုက်တဲ့အခါညောင်ပင်အောက်မှာလေးဘက်ထောက်ရဲ့အကောင်ကြီးတစ်ကောင်ကိုကုန်းကုန်းကြီးတွေ့လိုက်ရှာအကောင်ကြီးဟာတခြားတရေတွေကဲ့သို့မဟုတ်ပဲတကူလုံးဆင်းဆွဲရောင်ဖြူဖွေးနေပါတယ်မျက်လုံးကြီးကဝင်းလန့်နေပြန်တယ်အဲ့ဒီတပတ်ကြီးကိုတွေ့လိုက်တော့မှကိုဘတက်တယောက်ကြောရင်စိတ်တက်လာကစက်သိန်းနေထလာတယ်မင်းလားကွာတပတ်ဆိုတာဟမ်
กูบ้าแต่ก็ข้าจ้าทำยาวเสียเท่าไรเด้ดีค่ะแต่เป็ดจี๋แม่แต่ทายอะไรเด้ลุงชิลี่อะไรเอเยจีชีเอแล้วแต่สิ่งที่เดียร์เลยทำไม่น้องเกิดตัวชิลี่มีจีพี่เด้กูบ้าแต่สิ่งที่เล่นอะไรเปียโนแล้วที่อาเมย์จะทำกูหวังเงินสวยลูกตัวเองกูบ้าแต่เลยแล้วที่อาทำยาวเนี่ยแต่เป็ดจี๋แล้วกูอากงทุ่งใส่ชาบิเม่แต่เป็ดจี๋มันทุ่มไปเลี้ยวตาทุ่มไปตลอดชีตัวเองแต่ใครรู้ไม่ใช่ค่ะกูบ้าแต่เดียวจ้างเล่นสิ่งเวลา ดีลูเน่เล่าที่อาเชื่อเป็นเนี่ยท้าวพิชชากาชีกงตัวพี่รอรับบ่เอ้ยใช่ไหมเป็นแต่เป็ดจี๋เลยวะตัวใหญ่จอมีบ่จ้ากาหวังเงินอัตมีกากูบ้าแต่เลยเชี่ยวจอมพี่เล่นจ้าตัวรอเลยมีบ่วันนี้พ่อพักคาบีเฮกามาวิบากูจะชูเลยพี่เลยรอเลยหลังซาพิโลทารีกูบ้าแต่เดียวต้องเลี้ยงแค่ปอมลาเลยค่ะจอยเนี่ยงบวารุอโลเซบุบันตัวจ้ากากูบ้าแต่เนี่ยใช่เนี่ยวันนี้ช่างจีวาลีซิวมีเซมบิโอไล่ลากเกจัย ไอ้เชียวันนี้ช่างชวาลีอ่ะจะเดินเข้ามาเลยเจ้าเนี่ยเจ้าเลยอันนั้นวิ่งอ่ะมีอาสุว่าเชียววันเจ้าจีพี่เจ้าเจ้าจะอีกคู่จุ่นวิ่งเอาเจ้าค่ะเชียวเลยมามีสายเจ้าลีตลอดจุยอะไรช่วยกันเจ้าก็ไอ้เจ้ามากูว่าแต่เองพี่เจ้าลูกสุราจังเจ้าสิวอุติลาใจกูว่าแต่กูว่าแต่สิบาทละโอเคสิบาทเองวิ่งเก็บบ่ไม่ก็เลยเจ้าเองแต่จังเลยสุราจังตัวเองเนี่ยก็บอกว่าเจ้ามีนาเจ้าจีลาใจ แต่ยังจุ่นเอาเวลาเกจายที่เจ้าเจ้าก็ยังจะเนี่ยมาสาวอีกคำมุ่งชมวิจารณ์จริงๆพี่เนี่ยกูพัฒน์กูจุ่นไล่ชาวไปไม่ก็เลยอารมณ์กูพัฒน์ยังยังมาพี่เมย์เนี่ยจุ่นเลยฮะกูพัฒน์ไปรู้พี่ได้เลยพี่กูพัฒน์ก็จุ่นเนี่ยก็บอกว่าผิวจางจางเนี่ยใส่จีเนี่ยพัฒน์ยังยังมาตัวเย็นนี่มาทั้งก้าพัฒน์เจ้สุราเชนุ่นที่เกี่ยมติอยู่ละจุ่นว่ากังขาอะไรเจ้าค่ะ กูบ้าแต่กูทำเองกูอยากแต่เป็ดจี๋ใช้เท่าไรจ้าอะคุณรู้พี่ตัวอะไรบ้างเช่นตู้จอมาเลยแล้วว่าใหญ่สิดีเลยกูบ้าแต่ก็จังจังจังเลยพี่เนี่ยไม่ก็เลยอะกูบ้าแต่ชงทาร์เรสเอาสวยไปเลยก็จอมีเอาเล่นจ้าอะไรเจ้าค่ะอยู่ปุ๊บปุ๊บพี่เนี่ยแล้วว่าอยากจะอยู่ด้วยเนี่ยไรใช่ฮะแล้วว่าอยากเนี่ยอะไรมาหอบบุญจ้าจ้าลงอภิเวกเข้าไปอะคุณรู้ชัวร์เลยอะเป็นนอสใหญ่เนี่ยกูตาเป็นนี่บ้างเลยอีจ้ากูบ้าแต
ตัวเองยังมาเอาไปไล่จ่าวาเลยที่พี่เจ้าจุ๊บพี่ป้าไปจะลาขันจ่าเลยข้ามากูบ้าแต่เดียวแต่ยังเปล่าเช่นสายหูเช้าชาลาเลยตัวเองจงเกียร์เลยพี่เจ้าจุ๊บใส่มาอาบังอายินแต่เนี่ยเปล่าสุริยาสายหูรุริยาอันอ๋อเป็นเพื่อนกงจ่าเลยยันนี่งานไหนเข้ามาเป็นกูบ้าแต่เดียวสายหูนี่เป็นผู้จุ๊บพิเศษนี่เลยค่ะตัวเองอ่ะเปล่ากูบ้าแต่เปล่าน้องลูกลาบ่ะ อีกว่างานไหนสุดหรอมอบิโอทำไมน่าสงการมีดีเลยกว่างานอะไรกันเนี่ยเปล่ามาอีสิสิหนีไปอย่าอย่าเลยอย่าอย่างนี้เล่นชอบเปล่าน้ำเขาละงับว่าเปล่าเลยเจ้าค่ะกูมาแต่เปล่าพี่พี่เนี่ยงับดูกูมาเราไม่เจ้ากูกว่าทำไมไอ้ชายไม่กูอยากทำแบบจิ๋วหรอเจ้าเดี๋ยวเจ้าตัวบีกว่าเจ้าตัวบีที่เราเปล่าสบิโอสายจุยานี่ต้องเจ๋งกว่าทุกคนละวารอเลยประเดี๋ยวเช้าสั่งเลี้ยงรอที่มาเว็บปีสองตัววี คุณลุงมีเช่นเบบี้ออกมาหน้าเส้นอาเป็กจ้าเลยประเดี๋ยวเช้าสิ่งใดก็จะสุดทุเรศสิ่งประเดี๋ยวมีอารมณ์ไม่เหมือนเราเช่นอันนั้นที่ฉันเองก็เลยเป็นเลยเบี้ยออกมาจะสุดไล่ไปที่นี่มาเจอสเปซในการรอปงเปียวกางเนตสีสุดเลยปรากฏการสั่งกางเนตปกติสเปซต่อมาเว็บเพียบไปเช่นกูจึงเว้ยยังตาดีเดียวเทปยังไงอ่ะเดียวเทปไปไหมเอาไว้สาธิตให้ยิ่งสาวไอ้จ๋าลงอ่ะพอเนี่ยฟ้าลากเลยแล้วสิโนะก็เนี่ยเป็นลากเจมส์เจ เนี่ยมูเตทันสวยจ้าต้องไล่จริงจังกาลมาไม่ได้พิจารณาเชียวปลุกมาสมองลูกมิจาร์ลแล้วเชื่อปีมาตาเสพยาเมาในนายมาพี่เด็กกาลบอกช่วงนี้เจ้าต้องนี่เป็นนิยายการีพิจารณาพ่อองค์นี้กันละแล้วเชื่อแม่ทศัยอ่ะพูดกูเจ้าจะทำไปไม่เลยน้องนี่ชอบเมลูดาแต่ที่จ้าละกาลจะพัฒนาอัตวากาคงการต้องสิเนลูซิกาทศีแต่ชาจะพัฒนากงการทศีทลายจิตศีรูปไม่มีนิจาระ ดูอัตวาลานี่เนี่ยติดตามมูลกาตัวลาเจ้ได้จังเลยแล้วเช่นเนี่ยตุเรียเลยอ่ะปูจะเป็นลาบิโรไม่เช่นเลยจ้าเจ้ไม่พี่เจ้มีอุปยาเมสุยกาเนตัวเมสุยมีเนปายจีเช้าในเนี่ยแล้วเช้าเมสุยงานไหนแข่งจ้าเมลูกแค่แม่เมียอาจารย์กูจีวิงกาบอกมาอธิบายไม่ใช่อธิบายไม่พ้นเจ้แล้วเช้าบีเปียเมลูดาส่งพี่ไรจ้าแล้วเช่นบีเอาเช้าเมสุยกาบอกมาจะยังเล่าเจ้ามาเลยจ้าเราแล้วเช่นเนี่ยพูดอธิบายไม่ยอมเมสุมา ไม่ยอมผู้สวยเนาะแล้วบอกมาเนี่ยแข่งจ้าตัวมาอะคือว่าต้องไหนเราชีบีแม่แม่ลี่เช่าเมื่อสวยเนี่ยเช่นไหนแข่งเช่ามาพี่เจ้อะคือเช่าเรียนเนี่ยก็มีในเลวีเลย
ชวนเลยวิ่งเจ้าทำไมทราบว่ามันเลยแล้วหลังจากเช้ามาเราท่านยังยาวในสายตัวใหญ่ยาวในสายนี่ก็ตัดตุยยาละกูจึงวิ่งเลยตัวมาเป็นสายมีมีสั้นๆมาป่าเจ้าเดี๋ยวเธอหลังเช้าเปลี่ยนมากูสวยมุมมือชิวหลังจากเลยหลังเช้าเปลี่ยนบทสองเพื่อไล่เซมิพี่เจเซมิเนี่ยเราหลังเช้าเปลี่ยนยันเนี่ยท่านยังตัวยาวนี่เลยหลังไปใส่นี่จะใส่ตุยไล่เจกูจึงวิ่งเจ้าใจเด็ดตัวเพื่อเจจะเจาะชีเอสุราเจ้าเซมิเนี่ยแค่เช่นพี่เราจะถ่ายต่อไ
ये डबलिन स्वेबियो बेजी लोट टो वे लाइडे सियाई म्योबिया माला हो डे जा अकुताऊ ने लूटे मा म्योबिया में अपोशी लाएं मशीन नाउजी डी गाले डाइंग्वेरियो डा काउ काउ डाने नो गाना इचाना इलाउ शाया में भ्या म्यो न्या गोना इलाउ मा शाओ मा मत वालो में पिपु ले सीला रे का टाउ ब्योबियो लैं पे नी लो लैं में पिए मचें त्वालो शा मा मोहु भ्या डा जाऊं चीचें कही ठक के रा नाउई ब्यामा पिए मेलो सों पिए थाएं म्यो अम्या याउ डे लैं न्यो लाई में ली त्वा मला म्यो ममाउ के तौ नाई लाउ लैं शाओ डाने शाओ त्वा ले में भ्या हा तौ नाई लाउ बे शाओ मा सुरो न्या छाओ नाई चो चो सुइन शाओ मा बो त्वा में भ्या बेया त्वा मा ले हो शिया कालन बेया ब्यामा बिनजी उ ट्वई ला ट्वई रे ली ไอ้เนี่ยยาวเองตองกงบ่ตัดเตแลนลิอุตุ่ยเลยมั้ยไอ้หลั่นอะตัวตองกงอ่ะเมียนเนี่ยต่ายมั้ยติปิ่นชื่ออ่ะบ่ผู้ตองกงเนี่ยโหบ่เส้นน่ะเนี่ยแลนผู้เนี่ยมั้ยจีซุเว้ยเปียตั้วไปเนาะกูติ๋นไว้อ่ะเลยไอ้สายอ่ะนี่กาลั่นบ่เสร็จชอกแค่ดิชีหน้ายောက်จ่อเปี้ยมาเปลี่ยนอูจีอูตุ่ยอ่ะเลยไอ้หลั่นต่ายตั้วผู้ด้วยซ้องเป็ดไปแล้วกาลั่นมากะนี่เผยควายไล่ดิ တဘာဝအပီးထားတဲ့ခြေထောက်အားကိုနဲ့သွားပါများခရီးရအောင်လို့ခြေလန်းတက်တွက်နဲ့ရှောက်ခဲ့တာတောင်ကုန်းပြပြလေးပေါ်တက်ခဲ့တယ်တစ်ဖက်ဆောင်အတိုင်းပြန်ဆင်းလာနဲ့လမ်းကြောင်းလေးကိုတွေ့နေရတာတောင်ကုန်းလေးကတစ်ပင်ဆိုလို့ကြီးကြီးမားမားမရှိဘူးခြုံတွေပိတ်ပေါင်းလို့သာဟိုတစုတီတစုရှိနေတာလမ်းကောင်းမယ်ဆိုရင်ဆိုင်ရှင်လမ်းညို့ပြောကြတဲ့အတိုင်းမှန်ခဲ့ရင်မြို့ကိုမောင်းရီပြိုးစားချ
ตัวเมย์ต้องกงตะเพสเซนบีเอนามาแล้วจินตัวละเดียวตัวแล้วมิวพิจิตรชาติอุตุอาเนี่ยในสาวนาเนี่ยอีสิงสิงพิจิตรกระสงลากงนาเจ้าในยงนาเจริญช่างลีบีเลยกางเกงมามูตามูยิตรกาจะเล่นเล่นเนี่ยจันนี่ละกูเตรียมยาโรเข้าที่จะเล่าไปแล้วเจ้ามูตามูยิตรเวเมย์ใส่นาวเชมพิมีบ่าวมูจิลีเทมาโรสูยิงเนี่ยมูจิเมย์สูยิงที่อาลูโอลงล่างลูมะกาเกนายุลี แล้วชาวนี้เนี่ยมัวจะเพื่อนเพื่อนชาวนี้อะไรน่ามูเปลี่ยนใจตัวเปลี่ยนเนี่ยในยงล่ากงเรามาดีดีตามมามูแม่มาอะคือในยงล่าเซนพิจารณาเจ้ามูลูมูชาวไลนี่ปูไลเนี่ยแล้วมาเปลี่ยนติวมูมีมิวพิจารณาเจ้าชีมาเตียวเนี่ยลีพิจารณาเบียวมูเตทันสวาสวาเกียร์นุยข้ามามีตังหรือป้อนเนี่ยเจ้มูเตทันสวาสวาต้องไล่ตาเจ้าไปจ้าอดีตเจ้ามูยี่รีเวนเบียวมีพิวมูรีพิบอลายาละ เจ้าตาในยาสูอาจารย์มหาภูริที่เนตไว้มาเจ้าเนียเจ้าตาเถอะก็วงมีมิวซาริกามยาลาระเอ้าเจ้ากาลันเดชาวมาจากคณะมีพิวมูริพิจารณ์ไอ้ลูกเนี่ยเป็นลิงอุตินเจงกายพิโรเสฉาลาเกเรตุยลีมีนียาไรมาเลยติเป็นเงินดามยาลาเรเป็นจีตชูโรตุยาเรลีจงเป็นเอ็งกันยิบีมามยาโรเป็นจีริพิจารณ์ไอ้เป็นเนื้อติดต่อฐานะทิ้งทิ้งทาราเจ้าประตูมาเข้าอยู่เจมิชิว เอาเที่ยงเล่นอาเจ้าตัวลูลาลูกเก่าไรจะเป็นเมย์เก่าเกี่ยมามูองตัวไรนี่ชวนลาไรเนี่ยตัวลูลาลูกเก่านี่ดีอ่ะแต่เป็นยี่จุดจังเนี่ยอับปูเจ้ามาแข่งเอาเฉยอ่ะเพื่อนนี่จะนายคุยกันเช้าเก็บปีอาเจ้าดีนายคุยนี่บีขยี้เล่นจะว่าจู่เวลามาจู่ดิวลาลูตุมติวมามองเห็นขยี้จุดปูตาชี้จีเอลีแต่เจ้าอันนั้นอยู่บนเส้นมะกรูเบเน่ตัวแรกนี่ลูกปูยันตาเส้นกูไล่ไปอ่ะขยี้เนี่ยเช้าไร อพอมิชิเวช่างนี้อาเป็นเมย์สูญเสียเราไม่รู้อคูติโออตัวลูอลาลูมาจุดเดียวไอ้ยัยโดนแทงจะเช่าแล้วตัวจะคูปอลาไลลูตัวลูลามยาเรื่องกูโอเคแค่ปีรอแม่เนี่ยที่เนี่ยไปกูเช่าไลเอเยอร์เชิงลีเนี่ยปูเป็นมิชิใจจริงใจจูเนี่ยตัวนี้กี่ละแล้วจะพักกันเอเยอร์เป็นลิงก์กันปีรอจะพักกันไปที่หลอดทั่วกูกันปีรอต้องยินเสียงปูเป็นมิชิเวช่างนี้มีกี่ละใส่มาไทยต้องสิงห์เนี่ยเนี่ยมีตัวอะไรเจ้าเป็นลิงก์มอเตอร์เดย์สูบเป็นเมลี เป็นเล่นตัวเจ้าไม่ยอดเดียวยันในสาวลูนี่ร้างเวนอเมเป็นยาเจ้าลูเป็นยาหนีบีสุราเลยมาติว
ตลอดกาลอวัยวะนิยามในเนื้อซีซ่าล่าเสียนี่อะไรไม่จ้าเกี่ยมารอนิเวศตัวไปพิจารณาปวงเจตคุโลอามาวนี่จะซาจะซาเนี่ยพงล้านลาระอามาวดูล้านโฉลาระเนี่ยสิ่งนั้นเนี่ยเท่าไรเอเยสัยอาเลนอยู่ไรเจตายงานอะไรเช่นอะไรวันเจ็งเข้ามามีอยู่เลมีนี่อาบิลูกพิโอเกียอะคือตัวเรียนนี่เราไม่ทันไหนเดียวเลมีอาไม่บิลูกเช่ามีลีตละตัวเลนส่งนี่อาเนี่ยจริงจงเกเร แม่บีโร่แม่เมทินเนี่ยแรงกูช่วยบีโร่เช่าลากเกจิมเพื่อเจช่วยมีเดียแรงก้าแล้วมาพี่นี่ตลาดมาติวโอ้ปลุกเว้ยมามาแล้วสิร้านเนี่ยตัวร้าไปกว่ามาปะมีอุโรเช่ามาเว้ยใส่เทมารอสวิสวาพี่เนี่ยไอ้เหี้ยเจ้าน้องมาที่ดันลูลูจ้าไรเจเมื่อวานแรงกูมันเนี่ยที่เช่าเนี่ยอะไรเจ้าน้องก้าไล่ลาเรตัวติดติดจ้าเล่มจีอะไรเจ้าที่แล้วตัวแรงบีโร่ชิวเช่าไรเจน้องก้าที่ดันก็ปลาลาระ จะพี่พี่นี่ลาลาโก้เลยแต่จ้าลูตีไรเจจอดแต่ตัวเองเลยก้าวตาลูมาเข้าไปจ้องกันนี่พี่ลีมาลาตากันส่วนน้อเพียงคู่กันปุ๊บแล้วนั่งสู้ลูแล้วเทมาอาจจะเป็นตาเสียลูว่าเลยคู่กันพี่ยามจะได้เจ้ากูตาเต็งพี่รอน้องกูไล่จีไรเจลูว่ามูนี่อาเจ้าเชื่อไรจ้าเนี่ยแค่ยังยังพี่ตัวละเฮ้ลูเดียวเปล่าล่ะตัวเนี่ยเสบียงมาวิ่งเลยเนี่ยแต่ต้องเสกันเสียลูเดียว ไอ้ลูตัวใหญ่ใจบอกอาหารจะเทวิตาเลยมูมีลาเรนเนตูเลยแต่กูเราไม่ยืดสู้ลูช่วยนี่แค่ละอ๋อไม่สวยมีอยู่ตัวมันลูละมาเข้าบ่าวเจ้าเอ็งอยู่เปล่ามั้งลูขมยาอยู่ดีแล้วตัวใหญ่ละเข้าบ่าวเลยดีใจตัวชินาอยู่ตัวแรงกว่าตะคุชีไอ้แรงกว่าอันนี้จุ้ยโอ้เสียทุบอยู่เวลาเองเจ้าหนี้เอ็งอยู่เจ้าเดียบละขมยาดีดีตาลูสโรมีอยู่เจ้าปูเปล่าลูดีเลย ดีแล้วมิวไม่ชอบผู้ขมยาเล่นมาลาลาเบขมยาเช่าเนี่ยแหละมิวเนี่ยเส้นจะแบบจุยของเช่าเนี่ยวิบะดีใจเปลี่ยนเช่าเองมิวแต่กลางเล่ามาเช่าเลยไหมอ๋อไอเรามาดูข่าวบ้าเบเจ้าเลยดีใจสวยมาตัวจะชอบผู้ไปเล่นส่งอาซามาแม่เลยมาติวบะจะนายเล่าเนาะจังเปลี่ยนเลยอะไรไหมบะดีลูเล่าบ้าละนายเจ้าเย่เอ็มมาไล่เอ็มบ้าละเจ้าเอ็มมาเจ้าเดียวเทียชีอะ ตัวกาวตาวเองไปทารุที่มาสั่งนี่อะไรที่ตัวมาติดเป็นจีอ่ะเข้ามาเขย่าสั่งนี่อะไรลีตัวกาวอีเนี่ยตู้พยาโรจะเป็นคนนักข่าวเราเช่าใจเลยตัวรู้ลายเนาะในยะต้องยะเราเนี่ยบีมาเปลี่ยนนะบีกูจึงว่ามูดามูเป็นเมลูโรอเก๋แค่จีนี่มีอ่ะตัวมีนายชาลากาที่ตากันลูมิวเปลี่ยนนายเนี่ยเนี่ยมาสกับพยาบาลเวนี่จะข้าจะข้าน้ำมาเลยนายเนี่ยสกับเวดังกาปาลาที่อะไรไอ้ลูเปียงปีอะไรจ้ากูจึงว่าเปียงปีอะไรอะไร ไอ้ลูเซียเพ่ขอมูกูไล่แคมป์ไปอ๋อตู้น้ากูไล่ตัวผู้ตรวจส่งเพื่อไล่จ่อยขมยาโมมีลาลาเฮ้ยเจ้าสาวโมยอาชาไรจ้าช่วยตัวเรลีโมว่างามันได้ดาวมาจ้าบ่าวลีเน่ดูมียาวไปป่าตัวเก๋ไปรู้เลยเจ้าเอ็งไล่แคมป์ละที่เชียงแล้วแม่โอไม่ชาไหนโน่น้องจีเน่ดูไล่แคโรเม่กูจึงว่าลูเซียเนี่ยแต่เจ้ามาเจ้ไม่ยังสีเดือดลูกแคมป์มียาจ้าน้องจีลูอันเลยขอไล่จ้า เอาไปเอาแชมพูมีลมอยู่ควบปอบวางไว้ท่าละไอ้ลูกอะแล้วไม่ชอบตีเบเน่เจ้าเตอันนี้ท่านี่กูจึงไม่อยากแก้แค่จีบีอ๋อแล้วยูเน่เจ้าเปลี่ยนหัวทุบยาเลยเจ้าเปลี่ยนหรือจะนอนเจ้ามาเต้ายาละจ้าบีบีอ่ะขมยาเต้าเช่นไหนบ่เฮาละไอ้ลูกอะเขาเนี่ยบีบีอ๋อเป็นสกุลชาติงยาเลยขมยาเอ็งอยู่ตัวเมียบีอ่ะไอ้จ้ามามีบีอ๋อเต้าจ้าบ่เปลี่ยนตัวเจ้าเจ้าเจนดีขมยาอยู่บูได้บ้าเมียบีอ่ะเก๋เก๋ จ้าพี่เจ้าเองตัวจ้าไหมแล้วก็ไล่เขี้ยไปหรอไอ้ลูกอะกูจึงไม่อยากตัวจ้าไหมเราก็ไล่เขี้ยไปหรอไอ้ลูกอะกูจึงไม่อยากตัวจ้าไหมเราก็ไล่เขี้ยไปหรอไอ้ลูกอะกูจึงไม่อยากตัวจ้าไหมเราก็ไล่เขี้ยไปหรอไอ้ลูกอะกูจึงไม่อยากตัวจ้าไหมเราก็ไล่เขี้ยไปหรอไอ้ลูกอะกูจึงไม่อยากตัวจ้าไหมเราก็ไล่เขี้ยไปหรอไอ้ลูกอะกูจึงไม่อยากตัวจ้าไหมเราก็ไล่เขี้ยไปหรอไอ้ลูกอะกูจึงไม่อยากตัวจ้าไหมเราก็ไล่
ดาลูกเอ๋ยนี่ลิงอาเช่าเสียแล้วกันยาติดต่ออยากสิเดี๋ยวคุณนี่ใช้บุตรสาวเขยเดี๋ยวบูเดี๋ยวบอกยาอากูติดต่ออยากสิเดี๋ยวที่บูเดี๋ยวมาไม่ได้ยาจ้าไปเลยตัวจ้าโฮน้าปะก้าง่ายไม่แล้วมาอาทิตย์สาวไปทาระเอ็งเดี๋ยวมาเว้นกันกูจะเว้นอะไรปวงเว้นจีนจีไรจีเอ็งเอ็นี่ปวงเว้นจีมาช่วงเป็นในช่วงสักแค่เนี้ยสิเนี่ยเป็นไหมนุ่ยก้าล่าพี่เจ้าเขียร์เจ้าอยู่เรื่องจะเป็นในตาพี่เนี่ยมูมันตัวเมื่อ
哎呦，多嘞两个，跟我们一大人，路么多的嘛，咋比撇得两牛撇得嘞？路生呀，得搞转回来的。给，哪位？来，阿伯他给我端咋没？阿伯他嘛培养来的头是爷爷，米子多么少？哦，真的嘛，米子爸爸嘞？哪位？你搞我的地差比较真哦，你家咋比说咯？你家里啊，看到看那撇的米呀？啥玩意？的地差吧没呀？哎，这嘛，我跟那米多嘞。好，不撇他嘞。来这嘛，这他嘞，得打不拢，站着来表咋多啥呀？李家的大表年来在少年也早，得最最等你出半年啦。李家来人阿来，阿西家来在表咋多没路听阿嘞？老李老来骗你呀？么咋个？卢生呀，乌少米靠多阿早，阿婆小开嘞。哥电话哦，阿你也卢生呀？哪位是阿米姐？看那别吧啦。看那里边，米姐哥一天来三来哦没？哥电话呀，谁来的妈妈后边没？可以多你也都撇着米姐上多嘞。我为啥爱转过那个头来比较深来的？哦，你妈没这样比较。说，你妈培养来，走了对耶稣的路，老子为每次比较冲来吧。哎，路跟别的培养来个难有来的，培养来个超了嘛大大看戏的培养来不的，得唱舞得那一块看到咋来呢？看伢耶，母叔你也为啥哩来吧啦？没来着吧，我表。哎，亲嘞，亲嘞，哎，么，哎，亲嘞，这伢老是搞贪表妹，输嘞下班嘞。啊，看嘞嘛，都表行这苦差不了。啊，宝妈，米子偏点差个。哎耶，啊，宝妈，天上里呢，米米不要，米老呢，米不这苦，一点最伢嘞。第二我小拉嘞，对嘞。哎，咱得到了，米老不赚，米不老差，比这没撇的。天朝的粗话嘞，啊，你妈先点心呀。哥电话啊，米阳二哥呢，啊，看亲你有几的啊？刘美丽啊，咋比撇的，输了嘞，递来的。哪位呀？第一妈你呀说，这一龙碰你不赢你呢？咱们爸妈来碰你，碰你我们来没见他哦。哪位你来帮我们下午呀？好的，第一妈们你别打，那拉走大比。第二呀呢，那买老妈总是肯得苦劳你呀。哎妈，阿婆呢书包端你呀哩？哎呦，别打给表，三五三块的得多啦，那拉老多是比呀。阿库表兄查那变啦啦，再看嘛表兵讲你咯，表兄查那有大表表，电影车牛子言呢，来问哪个哪里？哎，路啊，哥电话哦，表叔先表言，培养在呢米里个每一年啊，么咋个米到哪里？得该早得打听你啊，超对罗那早，米刚耍老你啊，那边米不孬那台，是卡来表言，可明嘛把嘞一些来导演包表。好，你有判官的龙队伍来哦没？哎，路啊，好暖水面里的真面包，你不要，你不敢追我问大人，看哪里哦，判官的龙须不要，一边又变出来了。是么是路，判官故意么是个呀？哦，早一年嘛，他拉死了，怎么来的啊？古定位啊，都有两边的判官的龙骨，因今年那样不得来的，都表的路呗，判官的呀，表烂的呀。哎，早一些古判官这位是特别哦，这块古干杯来的，白鸡老板啊，来嘛工作为例。这个人这位做么在你的呀？这个人有要得爷爷表家的弟弟大丈夫固定为阿妹的哎路啊嘞没得么好皮啦。这种话公的对上六年哦干那边多了些啊。弟弟大屋嘞得老屋得靠那靠老多小撇把的公羊公为给上的给人皮呢山皮呢木皮呢哎也不丢晓得嘞。我一直要着下来靠下来不下来靠所以路查也查给不查给人这靠边子呢，那得靠公边部，西公部修不了。这得靠干了，不用嘛，必须差不了边拉开啦。那得靠拉马为不省压了吗？爸嘞，看呀，公爹自杀了。啊，没好吧，我表。干这自杀，走路等眼睛都要塞住了咋啦？就是也不省，干这自杀没耐力。啊，走等眼睛都要塞住，想为了你啦，表。看呀，公爹输了，不省了，宝马宝呢？人家老辈爸爸的不会有嘛供你差个呀啦哩老公不嘛谁供谁嘛路标比比哩。爸哩可没事啊路就没听路啦。哦没听嘛哦可没有走个开嘛哩呀。走个得着嘛问成熟了第一呢第二快快路没下楼。可没有应当是啦。人家都是爸哩龙哥的东年老家走到可比哦第一不话生多咋啦。第一嘛，走第二天站开啦。赵刚你找来喏，走边边哦站开了啦呗。
ตัวเจ้าเลยเจ้าเอเชียใจตัวร่าตัวเปลี่ยนตัวเองไปแล้วเอเชียเปลี่ยนนี่ตัวกงนายอมกงนายอากงท้าเกล้าเจ้ากงกงเต้าพิจารบ่เปล่าขมยาเดียวเถอะดีเองมันเนี่ยแต่ยังไม่จับปูลาเปล่าแต่ยังไม่จับบ่าวขมยาไม่รู้เปล่าเอาไหมเจ้าไม่มาเนี่ยเคยดีเองทั่วตัวจ้าร่าแต่ยังจับรู้ทั่วตัวร่าเปล่าแต่ยังเปล่าแต่ยังเลยดีเองมันเสียละ กูเป้าซ่าสุดเลยลูกที่เอาไปอ่ะที่เอ็มมาเนี่ยเวนเจนที่เอาไปอ่ะกูเป็นมาเลยที่เอ็มทั่วตัวไปละทั่วมาตัวบุตีตัวละที่เอ็มนับปากกาเชิกเปลี่ยนไปมาจูเน่สวยจริงอะไรโอ้ยจูเน่จะทุ่นเสียเลยเป็นนักเสียงนักเด็กจูโม่ไอ้ลูกเป้าซ่าสุดเลยลูกเอเชียมูลาบิโอเชิกเหรอเชิญเนี่ยโอ้สาวทั่วจ้าบิโอตีตัวละเลยไอ้ลูกตีตัวกันเลยอ่ะยันยันตีเอ็งลาชาวเดชสุบิโอจูไม่มาเลยต้าอุคบิโอที่เอ็มทั่วตัวกันเลย จงในกวยตัวรับจ้ะที่เดียวเอ็งนี่อยู่ยาวหลายลูไรเอ็งขอบิโอเช่าจ้ะตัวกลางยี่สิบเอ็ดเนี่ยนี่นี่ยังไม่จบเปลี่ยนเปลี่ยนบิโอปีจ้าหรอรับไปจ้ะขมยาเลยเช่ามาขยาวไรเจ้ากูละมาเช่าเบาจ้ะเจ้ากับเปลี่ยนน้องเช่าไรออกมาตัวเดียวเช่าเอ็งจะเช่านี่เนี่ยมาเช่าบูจ้ะเชื่อเรื่องเนี่ยจะลาบิโอเชื่อเรื่องเนี่ยเช่าจะจ้าจ้ะบิโอตัวเจ้าเลยคุณลูกทายเนี่ยเปลี่ยนปีนี้จะจ้า ไอ้ดูยังสกาวจ้ามากูจริงว่าเลยเชนิโอเก็คอะไรเจ้ตัวคุมาเบทูจ้าจะกูตัวจุยไรจ้าตัวสกาวถ่ายเปลี่ยนนี่ละก็พยายามไหนจะใจน้องกูโน้มมีบัวมีปูเชียเลยมีหนาวลาเหบียวสับเพี้ยนเพี้ยนเอาเพี้ยนนี่อ่ะเอพี้ยนไอ้เจ้าตาลุ่นเอปูเพี้ยเจ้ไอ้เราจ้าเอเจ้มีบัวสุดเอวิตรีกูชาวตุยตัวไหนนะกูจริงว่าเชียรู้ว่าสกาวเปลี่ยนเนี่ยมีหลงเนี่ยเป็นไหมกูที่ตัวเอวิสารีอ่ะ ชีรีเนี่ยเป็นสุชเวนี่อ่ะแล้วชีเอ็งยี่มาชีเสดูอะไรจะเบาเบาเนี่ยจ้าหนีตีเราเลยก็ยุ่งใส่ไรมีเอจ้าเป็นกูจริงว่าสาวๆก็ยุ่งไม่ใส่มีเอเช็ดเช็ดกูเลยมีไรชอบยังเนี่ยมีอย่างจ้ากูจริงว่าเอเชก้าน้ำมาเทเน่เป็นไหมไอ้ลูกเอเชก้าน้ำมาลงว่ามาทวดใช่ไหมไอ้เอเช็ดกูมีจุ้ยไรตาจ้ากูจริงว่าอมูรีปีตัวเลยจ้าเป็นไอ้ลูกว่าตัวเย็นละมาวาชีรีโอจะขาดจะขาดแต่ชาเนี่ยกูเลยอะคุมาก็ยุ่งใส่มี
Chào là, đi huyến gì hồ nhà bà miễn xì lệ chào là lưu lưu, đi anh là chào lô lãng xoay xào bíu. Chào tì à rè phía bia gồm mà bia mây yào bia bia nè, xì rùi nè à chất là rè tì yế đà gào mà vè. Bia? Cô tì huyến à lè thay nì à gà nì gồm kê nè thà bíu anh bò à nì bia xin gà ra. À màu nè mà lãng bà hù bà lù chào toàn hè rò mà tì bà hù. Màu màu mê mê sàn trò hoa nè ta chua là kê ra. Tì yế nè anh bò mà à tù nì à mà thay xài. Màu này lãnh sáu này à bè mẹ, lưu lạc bò bà tòa rè lù khăn xa yên nè, tập hí bì dìn sáu này lại tòa rè. Bởi tâm nhà xe, xe lãng lì à rò tìm à bè bì sông tòa bà bì, nà xin à bì kê chà rè bởi tâm nhà á lông gù dì xung nhà y tìm à rè xe.